साहिबा बारी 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 होना के फूल मातिहा। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ అంటే సూపర్ వచ్చింది వీడియో. లిరికల్ వీడియో ఎక్సలెంట్ ఉంది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ వీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ వర్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు లిరిక్ ఇక్కడ జస్ట్ ఒక సాంగ్ మాత్రమే ఉంటుంది. సో ఇప్పుడు దీనికి ఏం చేద్దామంటే ఇక్కడ ప్లస్ ఐకాన్ మీడియా ఒక ఫోటో తీసుకోండి. మీ ఫోటో కావచ్చు లేదా ఏదైనా మీకు నచ్చిన ఫోటో కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఏదో ఈ ఫోటో యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ వీళ్ళు కంపోజిషన్ ఏరియా దీన్ని కొంచెం కరెక్ట్గా వచ్చేటట్టు పెట్టుకోండి ఇట్లా. సో మీకు నచ్చిన విధంగా ఇట్లా పెట్టేసి సో ఇప్పుడు దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోవాలి. సో లాస్ట్ 28 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు డ్రాగ్ చేసి సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే సో ఇక్కడ కింద ఫోటో ఉందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ ఎఫెక్ట్ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఇలా వస్తుంది. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రిసెట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఇప్పుడు ఏం చేస్తారంటే సెలెక్ట్ ఆల్ చేసుకోండి. పైన వచ్చి సెలెక్ట్ ఆల్ చేసి కింద ఫోటో అండ్ సాంగ్ ఉంటుంది, రెండింటిని తీసేసి కాపీ 20 లేయర్స్ చేసుకోండి. 20 లేయర్స్ కాపీ చేసి బ్యాక్ వచ్చి బీట్ వర్క్ ఓపెన్ చేసి సో ఇప్పుడు ఇక్కడ ఫస్ట్ ఇక్కడ 7 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఇక్కడ పేస్ట్ చేసుకోండి. మొత్తం 20 లేయర్స్ ఉంటాయి. సో ఇలా వస్తుంది. సో ఇప్పుడు ఈ ఫస్ట్ లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. సో యాడ్ చేసుకోవాలి కాబట్టి ఏం చేస్తారంటే ఫస్ట్ లిరిక్స్ ఉంది కదా, దీని పై నుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి సో ఇప్పుడు సెకండ్ లిరిక్స్ ఉందిగా, పై నుంచి పేస్ట్ టైల్ చేసుకోండి. సింపుల్ ప్రాసెస్. ప్రతి దానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకుంటూ ఇలా ప్రతి లిరికల్ని ఇలాగే కంటిన్యూ చేసుకుంటూ వెళ్ళండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది, ఈజీ ప్రాసెస్. కంప్లీట్ చేసుకోవచ్చు లాస్ట్ వరకు. సింపుల్ ఉంటుంది అండ్ ఈజీగా కంప్లీట్ చేసుకోవచ్చు. సో లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ స్టైల్ చేసుకోవాలి. లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ స్టైల్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది, కంటిన్యూ ప్రాసెస్ లాస్ట్ వరకు 1 బై 1 ఇలాగే మొత్తానికి కంప్లీట్ చేసుకోండి చివరి వరకు. సో సింపుల్గా ఉంటుంది. లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. లిరికల్ మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూ ప్రాసెస్. మొత్తం లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి లిరికల్కి ఇదే ప్రాసెస్తో యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు. సో ఫ్రెండ్స్ వీడియో చూస్తున్నారు కదా, వీడియో చూస్తే నచ్చితే మాత్రం లైక్ చేయండి. లైక్ చేయకుండా వెళ్ళిపోకండి. సో నా కోసం ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. మీరు హెల్ప్ చేసేది నాకు ఒక్కటే లైక్ మాత్రమే. సో అది లైక్ మాత్రం తప్పకుండా కొట్టండి ఫ్రెండ్స్. సో మీరు ఎంత లైక్ చేసినా అంత వీడియోస్ చేయడానికి ట్రై చేస్తా. తప్పకుండా లైక్ మాత్రం చేయండి. లైక్ చేయకుండా వెళ్ళిపోకండి ఫ్రెండ్స్. సో ఇక్కడ లాస్ట్ ఈ లిరికల్ 27 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఈ లిరికల్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.